สวัสดีค่ะพ่อแม่พี่น้อง กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าเลยค่ะ ในทางช่องยูทูบเนาะ มื้อนี้เจ๊ตาก็จะมาวางแนวทางของลาวพัฒนาค่ะ กราบขอบบุญขอบคุณบ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่เข้ามารับชมรับฟังทางช่องของเจ๊ตาเนาะค่ะ ประวัติของมาดามคำนวณค่ะ เห็นอยู่นี่ ลาวพัฒนาเป็นของวันที่ 8 ค่ะพี่น้อง ดารามาดาม คนสวยรวยน้ำใจ วันที่ 8 ที่ผ่านมาค่ะ เพิ่นเข้าไป 3 กับ 4 บนล่างเนาะค่ะ มาดามคำนวณ ดารามาดามคนสวยรวยน้ำใจ ของเพิ่นก็เข้าไปกอดคอกันมาเด้อค่ะ สายวิ่งสายรูด เอฟซีเป็นจั่งใด ได้นำมาดามคำนวณบ่ค่ะ ไผโชคไผหมานก็ดีใจนำเนาะ เอฟซีมาดามคำนวณเพิ่นล้นหลามอยู่แล้วเนาะค่ะ เพิ่นมีช่องแล้วเพิ่นก็ช่องใหญ่แล้วเนาะค่ะ เติบโตช่องใหญ่แล้วของมาดามคำนวณเนาะค่ะ เอา เฮามาไปตามต่อไปใหม่เนาะค่ะ วันที่ 10 นี่จะเป็นประวัติ นี่จะเป็นใหม่ แนวทางใหม่ค่ะ เอามาเฮียงใส่กัน ถืกใจเอฟซีเนาะ เอฟซีเพิ่นบอกเจ๊ตามาค่ะ กราบขอบบุญขอบคุณเป็นอย่างสูงค่ะ ที่มีหยังแนะนำมาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง มาดามคำนวณค่ะ กราบขอบบุญขอบคุณมาดามคำนวณหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่อง มาดามคนสวยรวยน้ำใจ วิ่งรูด เพิ่นให้มาค่ะ แนวทางใหม่ กราบขอบพระคุณเป็นอย่างสูง วิ่งรูด 6 กับ 7 ค่ะ 6 กับ 7 สองตัวสี่หาง 96 97 06 07 ค่ะ เบิ้ล 66 กับ 77 สามตัวสามหาง 197 607 667 วิ่งรูดของมาดาม รองที่ 6 ค่ะ รอง 6 เพิ่นเด่น 7 ค่ะ เด่น 7 ตัวเดียว เน้น 97 กับ 07 ค่ะ เพิ่นเน้นสองหางเนาะ สามตัวนี่สองหางค่ะ สามตัวสองหาง เพิ่นเน้น 197 607 เอา ไผจะไปกับดารามาดามคนสวย แคปหน้าจอค่ะ มื้อนี้เป็นมื้อใหม่ เป็นวันศุกร์เนาะค่ะ ไปลาวพัฒนากับมาดามคำนวณ มื้อแลงโชคหมานกัน 2 ทุ่มครึ่งค่ะ แคปหน้าจอ เราไปลุ้นกันต่อ 2 ทุ่มครึ่งกับมาดามคำนวณ แคปหน้าจอค่ะ เอฟซีมาดาม แคปหน้าจอ แล้วไปต่อ แคปหน้าจอแล้วไปต่อ เป็นของใคร ช.เชษชัย เพิ่นเข้าไปสามตัวโต๊ดเด้อค่ะ วันที่ 8 ที่ผ่านมา ช.เชษชัย 4 กับ 6 ใส่วิ่งรูด จับมือกันมา 46 946 บน 39 ล่าง เข้าไปตัวโต๊ด สามตัวโต๊ดค่ะ ช.เชษชัย 469 946 เนาะ ตัวบนสามตัวที่ออกมา อ้าว เอฟซีว่าจั่งใด เตรียมแคปหน้าจอ ช.เชษชัยเพิ่นเข้าไปสามตัวแล้วเด้อค่ะ หนุ่มน้อยหน้ามนคนรูปหล่อ คนรูปหล่อ คนขยัน ช.เชษชัย มาไปต่อกับเพิ่นมื้อแลงค่ะ ลาวพัฒนา 2 ทุ่มครึ่ง ไปใหม่ไปต่อกับวันใหม่เนาะค่ะ กับวันใหม่กับ ช.เชษชัย แนวทางใหม่ของเพิ่น กราบขอบบุญขอบคุณ ช.เชษชัยหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่อง กราบขอบพระคุณเป็นอย่างสูงค่ะ เอฟซี มาวิ่งรูดกันกับ ช.เชษชัย เอฟซีสายวิ่งสายรูดเนาะค่ะ สายวิ่งสายรูด 7 กับ 9 ค่ะ สองตัวสี่หาง 70 90 72 92 ค่ะ เบิ้ลจะมี 77 กับ 99 สามตัวค่ะ สามตัวสามหาง 790 792 779 วิ่งรูดของเพิ่นนี่รอง 7 เด่น 9 เด่น 9 ตัวเดียวค่ะ ที่เพิ่นวงกลมไว้ให้ เด่น 9 ตัวเดียว จับตามองสายวิ่งสายรูด 90 9 92 เพิ่นเน้นให้สองตัวสองหางค่ะ สองหางสามตัวค่ะ 790 792 แคปหน้าจอค่ะ ไผจะไปต่อกับ ช.เชษชัยมื้อแลงเนาะค่ะ ลาวพัฒนาออก 2 ทุ่มครึ่ง เป็นวันที่ 10 วันศุกร์สุดสัปดาห์ค่ะ เป็นวันศุกร์เนาะ มื้อนี้วันศุกร์แล้ว บัดนี้ก็จะเว้นไปละพี่น้อง 2-3 มื้อเนาะ วันจันทร์ก็จั่งจะพ้อกันใหม่แล้วกับลาวพัฒนา มื้อแลงนี่เจอกันรุ่นใหม่ไปต่อเนาะค่ะ ไปมื้อแลงนี่วันศุกร์ ไปต่อค่ะ กับซองสุวรรณ ซองสุวรรณยังบ่ทันหลุดเนาะค่ะ เข้าอยู่ เพิ่นเดิน เพิ่นเดินสามล่าง เดินสามล่างค่ะ นี่ซองสุวรรณวันที่ 6 17 ล่าง เพิ่นเข้าไปเนาะค่ะ เพิ่นเข้าไป วันที่ 8 เข้าไป วิ่งรูดสองตัวมาหนึ่งตัวค่ะ วันที่ 8 วันที่ 8 สองตัวมาหนึ่งตัว ซองสุวรรณ มาไปใหม่ไปต่อเนาะค่ะ ไปต่อ ลุ้นกันใหม่ เป็นมื้อใหม่เด้พี่น้อง วันศุกร์แล้ว ศุกร์สัปดาห์แล้ว เป็นมื้อนี้ วันศุกร์สุดสัปดาห์แล้ว ไปใหม่ตั๊ว บัดนี้ก็จะได้พักเนาะ เสาร์อาทิตย์จันทร์ ซองสุวรรณค่ะ ซองสุวรรณ วิ่งรูด อ้าว มาไปใหม่ กราบขอบบุญขอบคุณซองสุวรรณค่ะ ที่ให้แนวทางมาวางทางช่อง กราบขอบพระคุณเป็นอย่างสูงค่ะ วิ่งรูดของเพิ่น 4 กับ 6 สองตัวค่ะ สี่หาง 40 60 42 62 ค่ะ เบิ้ล 44 66 สามตัว สามหาง 460 462 446 ค่ะ วิ่งรูดรอง 4 เด่น 6 เด่นที่ 6 ค่ะ เน้นสองหางสองตัว 60 กับ 62 สามตัวเน้นสองหางค่ะ 460 462 แคปหน้าจอค่ะ ไผจะไปต่อกับซองสุวรรณมื้อแลงเนาะ ไผจะไปต่อแคปหน้าจอค่ะ มื้อแลง 2 ทุ่มครึ่ง พิจารณาวิ่งรูดกันค่ะ ไผชอบวิ่งรูดก็จัดกับซองสุวรรณ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะ เลขลับนางฟ้าค่ะ ลับนางฟ้าของเพิ่นก็หลุดไปอยู่ วันที่ 8 946 39 เนาะค่ะ วันที่ 6 บ่หลุดค่ะพี่น้อง เข้าไปอยู่ มาหลุดวันที่ 8 บ่เป็นหยังค่ะ เจ๊ตาให้กำลังใจ ไปใหม่ไปต่อ เจ๊ตาให้กำลังใจเลขลับนางฟ้าเนาะค่ะ มาไปใหม่ มีเข้ามีหลุดค่ะ เป็นเพียงแนวทางเนาะ เป็นเพียงแนวทาง เลขลับนางฟ้า ไปต่อมื้อแลง เลขลับนางฟ้า ลาวพัฒนาวิ่งรูดเพิ่นให้มาค่ะ 8 กับ 0 สองตัวสี่หาง 84 04 86 06 เบิ้ล 88 00 ค่ะ สามตัวสามหาง 804 806 880 วิ่งรูดรอง 8 เด่น 0 ค่ะ สองตัวเน้นสองหาง 04 กับ 06 สามตัวเน้นสองหาง 804 806 เอา ไผจะไปกับเลขลับนางฟ้ามื้อแลง 2 ทุ่มครึ่ง ลาวพัฒนา แคปหน้าจอไว้ค่ะพี่น้อง แคปหน้าจอไว้ เราไปลุ้นกัน แคปหน้าจอไว้เนาะ เฮาสิได้พิจารณาแล้วก็ลุ้นกันมื้อแลง ไปต่อค่ะ เลขมีที่มาค่ะ เลขมีที่มา เข้าไปสาม สองตัวมาหนึ่งตัวค่ะ เลขมีที่มา มาสามล่างเนาะ 946 บนสามตัว 39 ล่าง วันที่ 8 ที่ผ่านมา ของเพิ่นก็เดินอยู่ค่ะ เลขมีที่มา สองตัวเข้าหนึ่งตัวเนาะค่ะ สองตัวเข้าหนึ่งตัว เอามาลุ้นกันใหม่ ไปต่อค่ะ ไปต่อ เลขมีที่มา กราบขอบบุญขอบคุณเลขมีที่มาหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่อง กราบขอบพระคุณเป็นอย่างสูง แนวทางก็มีเข้ามีหลุดเนาะค่ะพี่น้อง ถ้าหลุดไปก็กราบขอโทษขออภัยเอฟซีทุกท่านเนาะค่ะ กราบขอโทษขออภัยถ้าหลุดไป เลขมีที่มาลาวพัฒนาค่ะ วิ่งรูดเพิ่นให้มา 5 กับ 7 สองตัวสี่หาง 51 53 71 73 เบิ้ล 55 กับ 77 สามตัวสามหางค่ะ 571 573 557 วิ่งรูด 5 กับ 7 เด่นเท่ากันค่ะ เด่นท่อกันเนาะค่ะพี่น้อง สองตัวเพิ่นเน้นให้ 51 กับ 71 สามตัวเน้นหางเดียวค่ะ 571 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเลขมีที่มาเนาะค่ะ ไปต่อมื้อแลงวันศุกร์ มื้อใหม่ละมาไปใหม่ตั๊วเนาะค่ะพี่น้อง เอาใหม่ไปต่อตั๊ว เอาที่เฮาชอบนะคะ ชอบก็จัด ขัดก็ผ่านเนาะ บ่ชอบก็ผ่านไป เอฟซีอย่าลืมกดกระดิ่งแจ้งเตือนเด้อค่ะ จะได้บ่พลาดคลิปใหม่ๆของเจ๊ตาพารวยเนาะค่ะ กดกระดิ่งแจ้งเตือนเนาะ คลิปนี้ก็ขอให้พี่น้องโชคดี มื้อแลง 2 ทุ่มครึ่งกับลาวพัฒนาค่ะ ขอให้โชคดีมีความสุข สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ